మరి పిల్లగా గ్రామము రామరాయన బంగ్లా, మండలం రఘునాథపల్లి, జిల్లా జనగాము. మరి కీర్తి శేషులు బక్క ఇల్లవ్వ లేదని, మరి ఆత్మగల్ల భర్త మల్లయ్య, మరి ఆ బిడ్డ రేణుక, అల్లుడు వెంకటయ్య, మనవడు సాంబరాజు, మరి మనవడు రాజు, సంధ్య. అదే ప్రకారంగా కొడుకు నాగయ్య, కోడలు రజిత, మరి మనవడు వీరేషు, మనవడు శ్రీరాము. మరి అదే ప్రకారంగా కొడుకు పర్వతాలు, మరి కోడలు దివ్య. మరి అదే ప్రకారంగా మరి మనవరాలు అశ్విని, మనవడు శరణు. మరి అట్లనే కొడుకు పరశురాములు, మరి కోడలు గాయత్రి, మేనగోడలు గాయత్రి, మరి మనవడు మరి ప్రణసుల్, మరి కొడుకు రాజు, కోడలు స్నేహ, మరి మనవడు నిశాంతు, ప్రణీతు. మరి అదే ప్రకారంగా బిడ్డ కనకమ్మ, అల్లుడు సమ్మయ్య, మరి మనవడు శేఖరు, మనవడు ప్రశాంతు, మనవరాలు ప్రియ, మరి అన్న యాదయ్య, వదిన సత్తమ్మ, మరి చెల్లె బుచ్చమ్మ, మరిది వెంకటయ్య, తమ్ముడు గట్టయ్య, మరి మరదలు ఎల్లమ్మ, చెల్లె కుమరవ్వ, మరి ఆ మరిది మల్లేషు. వీళ్ళందరూ కలిసి ఆత్మగల్ల మరి మా ఇల్లవ్వ లేదని ఆగో 2000 పదార్లు దానం చేసిండ్రు. రామ రామ నువ్వు ఎక్కడెళ్ళిపోతివే అమ్మా, నా తల్లి ఎల్లవ్వ నువ్వు ఏ లోకానున్నావో, నా తల్లి ఎల్లవ్వ నువ్వు ఎక్కడెళ్ళిపోతివే అవ్వో. ఈ కొడుకులు కోడళ్ళు అని అంటే, ఈ బిడ్డలు అల్లుళ్ళు అంటే నీకు లేని ప్రేమలు ఉండరే అమ్మా. అమ్మా నువ్వు ఎవరికేమో చెప్పి ఆలోకం వెళ్ళినవో, ఓ తల్లి ఎల్లవ్వా కొడుకులు కోడళ్ళు అంటివి, బిడ్డలు అల్లుళ్ళు అంటివి, మనవలు మనవరాళ్ళు అని సంబరపడ్డవు, సంతోషపడ్డవు. నీ సంబరము సెలవాగు నిందనా అమ్మా. నీ కొడుకు పరశురాములుడు నిన్నాది ఎస్తన్నా అమ్మా, నువ్వు ఏతో వన వస్తావు. నీ మేనగోడలు గాయత్రి, నీ కొడుకు పరశురాములు, ఆగో నీ తమ్ముడు గట్టయ్యా నువ్వు బ్రతకాలనాది. మొక్కని దేవుడు లేడు అమ్మా, ఆగో తిరగని హాస్పిటల్ లేదు. ఎంత డబ్బు ఖర్చు పెట్టుకున్నా, ఆగో ఎన్ని తీర్థయాత్రలు తిరిగి ఎన్ని దేవుళ్లకు మొక్కినా నువ్వు మాకు లేకపోతే అమ్మా. నువ్వు వెళ్ళిపోవంగా నీ కొడుకు పరశురాములతో, నీ మేనగోడలు గాయత్రి, నీ తమ్ముడు గట్టయ్య, ఆగో ఎవరితోని ఏ మాట చెప్పినవో అక్క అక్క ఎల్లవ్వా
మల్లా అందరినీ వాసినావా నువ్వు అడవి నిల్లు కట్టినావా అమ్మా ఓ అమ్మమ్మ నానమ్మ ఎల్లవనం ఎక్కడున్నదే అమ్మా మూడు ముళ్ళ బంధము రాదో ఏ నడుగులను బంధము ఆగో నన్ను ఒక్కనాడు నువ్వు నచ్చినోట మా తనలేదు రాదా చెటల్ల చెంప దెబ్బ కొట్టలేదు పల్లెత్తి మాట అనలేదు రాదా నాదా నీకు నాకు వాసి రాదా మనకు ఒక్కనాడు లొల్లి లేదు మనకు ఒక్కనాడు చౌడము లేదు అయ్యో నీ కష్టం అడగా రాదు అయ్యో నీ బాధ అడగా రాను నారా మల్లయ్యా గా గుళ్ళె దేవుడు ఉంటే గురుసుంగారం అన్నారు రాదు బల్లె పంతులుంటే బరి శృంగారం అన్నారు ఇంటి లోపల ఇతరాలు మొగలుంటే ఇల్లు శృంగారం అన్నారు రాదా భర్తతోనే భార్యకు సుఖమాట భార్యతోనే భర్తకు సుఖమాట రాదా భర్త లేని ఆడోళ్లకు బదనాములు ఎక్కువ వస్తాయి భార్య లేని మగవాళ్లకు బాధలు ఎక్కువ ఉంటాయి ఆటనయ్యా బిడ్డ రావే నేను కవ్వా పోతున్నా నేను గన్నా బిడ్డ ఇప్పటికైనా అప్పటికైనా ఆపద వచ్చినాడు ఏ బిడ్డలకైనా దేవుడానికి రాడు దేవతానికి రాదు ఆపద వచ్చినాడు అమ్మానికి అత్తరాట బాధలు వచ్చినాడు పాపానికి అత్తరాట బిడ్డ నా అల్లుడా వెంకటయ్యా నేను వెళ్ళిపోతానయ్యో నా బాకి తీరింది నా పేగు తీసి నీ మెడకేసిపోతానయ్యా నా బిడ్డను కొట్టేవు తిట్టేవు కోపగించేవు అల్లుడా వెంకటయ్య నేను వెళ్ళిపోతున్నా నా మనవడా సంబరాజు నా మనవడా రాజు నా మనవరాల సందెవ్వని వెళ్ళిపోతున్నా నా కొడుకరా రాడయ్యా అయ్యో కోడాల రజితవ్వా నా కొడుకరాయ్యా నా కోడల రజితవ్వని వెళ్ళిపోతున్నా నా మనవడా వీరేషు నా మనవడా శ్రీరాముని వెళ్ళిపోతున్నా నా రెండవ కొడుక పర్వతాలు నేను వెళ్ళిపోతున్నా రా కొడుకో నా కోడల దివ్యవ్వ నేను వెళ్ళిపోతున్నా నాకు నలుగురు కొడుకులాని నలుగురు కొడుకులు నాకు ఇద్దరు బిడ్డలాని సంబరపడ్డ సంతోషపడ్డ నా సంబరం సరివా గురించరా నా మురుగో మొద్దుల ఏరనా నా కొడుకులు బ్రతకాలనాని నా బిడ్డలు బ్రతకాలనాని నేను ఉప్పిడి ఉపాసం ఉండి నా కళ్ళు పెద్దగా చేసి కడుపు చిన్నగా చేసి నేను నిమ్ములా తాగుతున్నా నిమ్ములా పెంచుకున్నా నా కొడుక పర్వతాలు నా కోడలా దివ్యవని వెళ్ళిపోతాన్న మనవరాల అశ్విని నా మనవడా శరణు నేను వెళ్ళిపోతున్నా నా కొడుక పరశురాముడు ఈ తల్లి బ్రతకాల నానిరా కొడుకో ఎన్నో బాధలు పడ్డవు ఎంతో కష్టపడ్డవు కాదు ఆ పాపము దేవుడు నన్ను ఓరవలేదు రా కొడుక పరశురాముడు నా మేనగోడల గాయత్రి నా కొడుకు ఎత్తుకోవాలని బిడ్డో నేను నా కొడుకు లగ్గం వేసి ఇలా పెళ్ళైన తర్వాత
ఆగో నేను లేకపోతుంది బిడ్డ వాళ్ళ బిడ్డ లెక్క నన్ను చూసుకున్నావు కోడల గాయత్రమ నేను పోతన్నా మనవడా ప్రాణశూలు నా కొడుక రాజు కోడల స్నేహవ్వ నా మనవడా నిశాంతు మనవడా ప్రణీతుని వెళ్ళిపోతన్నా కొడుక అయ్యో నా బిడ్డ కనకవ్వా అల్లుడా సమ్మయ్యా నా మనవడా శేఖరు నా మనవడా ప్రశాంతు మనవరాల ప్రియవని వెళ్ళిపోతన్నా ఓ అన్నా యాదయ్య వదిలే తత్తవని వెళ్ళిపోతన్నా నేను నా బాగి నీరింది రాక రాగీత పంట అత్తే నా అన్న యాదన్న ఉన్నాడా నీ చేతికి రాగిది కడితే ఎల్లువారు ఉన్ననాడు ఓ శీల పెట్టిన ఎల్లువారు లేననాడు కనువు చేతులు పెట్టి కాలు వచ్చే అన్నయ్యా నా చెల్లె పుచ్చలు అని వెళ్ళిపోతన్న మరిది వెంకటయ్యా నా తమ్ముడా గట్టయ్యో ఈ చెల్లె ఎల్లమ్మ బ్రతికాల నాది నువ్వు ఎన్నో హాస్పిటల్ నింపినవు తమ్మి ఎంతో డబ్బు ఖర్చు పెట్టుకున్నావు గాని మీ ఆశలన్నీ అది ఆశలు చేసి నేను వెళ్ళిపోతున్న తమ్ముడ గట్టయ్యా అయ్యో మరణాల ఎల్లవ్వా అయ్యో ఓ చెల్లె కొమురవ్వా ఓ మరది మల్లేశు అందరినీ వాసినాను నేను అడవి నిల్లు కట్టుకున్నా మరి ఆత్మగల్లా వీళ్ళందరూ కలిసి మరి ఆ ఇల్లమ్మ పేరు మీద 2000 రూపాయలు దానం చేసిన వారికి శివ దివన కలిగి మా దివన కలిగి మల్ల దివన కలిగి ఒగ్గువారి దివన వర్తిల్లుతున్నారే భక్తుల దీవెనలు భాగ్యాలు కోరి పుట్టింది ముచ్చమై పట్టింది బంగారమాయి శివుడు పోలే వల వంశము శివురెత్తి గోగు పోలే వల వంశము గొడిగెత్తి దక్కలేని బంగారు దక్కడి కలగాల వాళ్ళకేమో